그룹 팬클 출신 배우 성유리와 프로골퍼 안성현이 결혼했습니다. 성유리의 소속사는 오늘 공식 보도자료를 통해 지난 15일 성유리가 프로골퍼 안성현과 부부의 연을 맺었다고 밝혔는데요. 소속사는 직계가족들과 가정예배로 식을 올렸으며 예식비용은 전액 기부했다고 전했습니다. 이후 성유리는 자신의 팬카페에 인생의 반려자와 함께 삶의 또 다른 시작점에 서게 됐다며 서로 존중하고 배려하면서 잘 살겠다라고 결혼 심경을 전했습니다.